চ না হতিক্কেন ফাতা ফইজ্জে ঝরিয়া না। আহা, চ, চ। ও, দেখি তো। এই এনিকে বেয়াগ্গুনত্তুন আইবো। এ তো ফাতা দিনে উদাহরণ আর কি। মানুষর জীবনত এরকম আইবো। বেয়াগ্গুন এক সময় আঁরা কি গইজ্জুম? এইভাবে গাছর ফাতার মতো ঝরি যাইয়ুম গই। তোঁয়ারে আঁই উদাহরণ দির এই ব্যাপারে। এই যেন ধরো এই গাছর ফাতার মধ্যে, এই যে শিশু, শিশু ফাতা, অবুঝ, অবুঝ শিশু, হ্যাঁ, ধরো। এইবা অইলো দে বাল্যকাল, হেলিয়ে দুলিয়ে ভাবে যাইবো গই। এইবা অইলো দে তোঁয়ার যৌবনর ফাতা, কি সুন্দর, আহা, কি যৌবন, একবারে আকর্ষণীয়, হ্যাঁ। তারপর আইবো দে, এইবা আইবো দে তোঁয়ার মধ্যবয়সী ফাতা, হ্যাঁ। দেইক্কো না, এক্কানা কুচকাই গিয়ে দে চেয়ারা টিয়ারা, চঁরা টঁরা। তারপর আইবো দে, একেবারে বৃদ্ধ, জরাজীর্ণ ব্যাধি আক্রান্ত, গুজু অই গিয়ে গই, হ্যাঁ? ইয়ার পর আইবো দে কি? ওই তো ডাক, উরে, ঝরি যনর ডাক। আহা, এইরকম আর কি। এই বেয়াগ্গুনত্তুন আঁরাত্তুন উপলব্ধি গরন ফরিবো। এই গাছর ফাতা দিনে তোঁয়ারে উদাহরণ দিলাম এরি। খুব সুন্দর হতা হইয়ে তো।